కోట్లు కోట్లు ఖర్చు పెట్టి కష్టపడి సినిమా తీశారు సార్. మా బాధ మీకు అర్థం కాదు సార్. బ్యాక్ సైడ్ ఏది ఏంటి ఏంటి ఇదంతా? అదంతా అప్పుడండి. ఇప్పుడు నేను మారిపోయానండి. అసలు ట్విస్ట్ చూస్తే షాక్ అయిపోతారు. సేపు సస్పెన్స్ తర్వాత నాకు కూడా అర్థమైంది. ఇప్పుడు నేను మారిపోయానండి. అన్నావు చూడు గురుగారు, అప్పుడే నేను నిన్ను కట్ చేయాల్సింది. ఐ డిడ్ ఏ మిస్టేక్. Three, two, one, boom. దొరికేసారా? కుమ్మేస్తారేమో. అర్థం కాలేదా? అటు చూడు. అటు చూడు బే. అమ్మ దుర్మార్గులారా, ఇంత దారుణమా? ఎక్కడో కొడుతుంది సీనా. నేను చూసేశాను. ఈ జన్మకి చాలు. నేను పోతాను అన్నయ్య, నేను పోతాను. నాకు ఇది వద్దు, వద్దన్నయ్య, నేను పోతాను. పోవాలే. అమ్మ బాబాయ్, ఏంట్రా ఇది? రీమిక్స్ గజ్జి. తప్పుగా అనుకోకూడదు మరి. ఏమనుకుని ఇదేంటి? మీ కష్టం పగవాడికి కూడా రాకూడదు గురుగారు. మరేరా ఈ నక్కల వేట ఎంతసేపు? కుంభస్థలాన్ని బద్దల కొడతాం పదా. నిజంగా ఇద్దరు హీరోలు రఫాలు చేశారు. జై ఎన్టీఆర్,
నాకు ఇద్దరు హీరోలు చూద్దులోకి మైండ్ బ్లాక్ అండి. అబ్బా అక్షరం తప్పుపోకుండా ఎంత కరెక్ట్ గా చెప్పావరా. నీ నిజాయితీ తగలయ్యా. రికార్డ్ చేయి. అలాగే సార్. ఎలా ఉందిరా? పాటలు ఉన్నాయి కదా, వాటిని రీమిక్స్ చేస్తాను సార్. మిషన్ నడుస్తుంది ఇక్కడ. ఇన్స్పిరేషన్ మొదలెట్టేశావు రే. నీ చరిత్ర మొత్తం నాకు తెలుసురా. మళ్ళీ అదే మాట్లాడతావు. నాకేం తెలియదు. అయ్యో అమ్మాయి. నువ్వు చెప్పు. చూరు ఒకటి చూసారా సార్, మళ్ళీ పేస్ట్ చేశారు. దీనికి ఎంత షాక్ అయిపోతున్నావు? నెక్స్ట్ కేసు చూడు, మంచి క్రేజీగా ఉంటుంది. అదే తిరిగి నీ దగ్గరకు వచ్చిందంటే దీన్ని బట్టి నీకేం అర్థమైంది? భూమే కాదు, దెబ్బలు కూడా గుండ్రగా ఉంటాయి అని అర్థమైంది అయ్యా.